สวัสดีค่ะพี่น้อง อันนี้พี่น้อง อันนี้เพิ่นเอิ้นบลูเบอร์รี่เด้อค่ะ คลิปก่อนหน้านี้จูลี่พาขึ้นเขาไปเก็บค่ะ นี่ อันนี้มันเกิดอยู่รอบบ้านเนาะพี่น้อง จูลี่เลยถ่ายให้เบิ่งนำ คลิปก่อนหน้านี้จูลี่ก็พาเก็บแล้ว เดี๋ยวไว้มื้อลุนเดี๋ยวจูลี่พาขึ้นไปเก็บอีกเด้อค่ะ เก็บมาเฮ็ดขนมเนาะพี่น้องเนาะ แต่ว่ามื้อนี้จูลี่บ่ได้พาขึ้นไป พอดีว่ามันเป็นสิบ่ายๆ แล้วค่ะ เลยขี้คร้านขึ้น ไว้มื้อลุนขึ้นไปตอนเช้าเอา นี่ บลูเบอร์รี่ค่ะ รสชาติสิหวานเด้อค่ะ ถ้ามันสุกแล้วมันสิดำ มันสิดำคักกว่านี้ค่ะ นี่สิดำประมาณนี้ล่ะค่ะนี่ ลูกนี้สุกแล้วเบิ่งทรงอ่ะ รสชาติหวานเด้อค่ะ แล้วก็ใบเขานี่เอาไปต้มเป็นชากินได้ นี่ สวัสดีอีกรอบค่ะ นี่เด้อค่ะพี่น้อง นี่เพิ่นเอิ้นบลูเบอร์รี่ค่ะ จูลี่สิซิมให้เบิ่ง หวานอยู่ค่ะ ไว้มื้อลุนสิพาขึ้นไปเก็บเทิงเขาอีกเด้อค่ะพี่น้อง ไปเก็บมาเฮ็ดขนมกินเนาะค่ะ แต่ว่ามื้อนี้ จั่งที่บอกล่ะค่ะ มันเป็นช่วงบ่ายแล้ว จูลี่ขี้คร้านย่างขึ้นไปฮอดพุ้นเนาะค่ะ ก็สิอยู่รอบบ้านนิดนึงดอกค่ะ ขึ้นไปหลังบ้านนึงดอกมื้อนี้เนาะพี่น้องเนาะ มา ตามมาเลยค่ะ 2-3 มื้อมานี่ ฝนบ่ตกค่ะพี่น้อง แต่ว่าลมดีดี ลม จักพี่น้องสิได้ยินเสียงบ่บุเนาะค่ะ เสียงลมก็ได้ เฮ็ดหยังเนาะนี่เนาะพี่น้อง ย่างไปย่างมา เลาะไปเลาะมา พวมว่าสิเข้าป่าพ้อเห็ด หอยแมงกินแล้วพร้อม นี่ เดี๋ยวถ่ายรูปไปอันนั้นก่อนค่ะพี่น้อง ถ่ายรูปไป ถ่ายรูปไปเบิ่งก่อนค่ะ ว่ามันเห็ดอีหยังเนาะค่ะ That Indian pipe หรือว่า ghost pipe ขึ้นอยู่นี่อีกแล้วค่ะพี่น้อง นี่ เบิ่งค่ะ บักอย่างสวยเลยนี่ จูลี่หัวก็เห็นเด้อค่ะ ป่านี่ ปกติป่านี่สิบ่เคยเห็นค่ะ นี่แสดงว่ามันขึ้นอยู่ค่ะ นี่เพราะว่าอันเก่ามันก็ยังมีอยู่นี่ นี่ แปลก จูลี่หัวก็เห็นค่ะ นี่ ghost pipe เด้อค่ะ หรือ Indian pipe หญ้าก็ฮกแล้วพี่น้อง ทางฮกฮก พุ้น เบอร์รี่ก็ได้ค่ะ เต็มอยู่ค่ะ สิเห็นอยู่ดอกเนาะค่ะเนาะพี่น้อง แต่ก็อาจสิเห็นบ่ชัดเนาะค่ะ เลยไปพุ้นก็มีเต็มอยู่ดอกค่ะ นี่ เพิ่นเอิ้น อิหยังก่อนเนาะ ลืมอีกแล้ว ดู เพิ่นเอิ้นดูแบร์รี่เนาะค่ะเนาะพี่น้องเนาะ โอ้ย เห็นอยู่ซุมื้อ เห็นอยู่ซุมื้อก็จำบ่ได้ค่ะพี่น้อง นี่ ดูแบร์รี่ เต็มอยู่ค่ะ พร้อมสิสุกค่ะ นี่ค่ะ ป่าบริเวณนี้ ฮกขนาดป่าก็ได้พี่น้อง แต่ว่านำพื้นนำหมู่นี่ แบร์รี่เต็มอยู่ค่ะ อันดูแบร์รี่เนี่ยค่ะ ดูแบร์รี่เนาะ เพิ่นเอิ้นกันนะพี่น้อง นี่ แต่บ่ทันได้สุกดอกค่ะ หัวก็สิแดงๆ หนึ่ง แบร์รี่เต็มอยู่ค่ะ เห็นบ่ฮึพี่น้อง แต่ว่าบ่ทันได้สุกเนาะค่ะเนาะ เป็นป่าอยู่นี่ รอนี่ เบิ่งใส่ เบิ่งคักๆ นี่เด้อค่ะ นี่มันยังเขียวอยู่ เขียวอยู่ บ่ทันได้สุกค่ะ ดูแบร์รี่ เป็นดงอยู่ค่ะ รอนี่ รอให้อีกจักหน่อยมันจั่งค่อยสิสุกดอกนี่ เบิ่งทรงอะ นั่นเด้อค่ะ แดงๆ นั่นก็บ่ทันได้สุกเด้อค่ะพี่น้องเด้อ แดงๆ นั่นก็บ่ทันได้สุกค่ะ ต้องรอให้มันดำก่อน พู้นเต็มอยู่ค่ะ เป็นดงอยู่ พูดถึงหลายก็เทิงเขาหม่องจูลี่พาพี่น้องไปเล็มกินคลิปก่อนหน้านี้อยู่ค่ะ อยู่รอนี่ เป็นดงอยู่ หลายอีหลี นั่นพี่น้อง เต็มอยู่ บ่ทันได้สุกค่ะ ดงแบร์รี่ป่า แดงๆ นะแม่นเบิดเด้อค่ะ แดงๆ เต็มพื้นนะคะ แม่นเขาเมิดล่ะ เห็นบ่ชัดเนาะค่ะเนาะ เบิ่งเดี๋ยวจูลี่สิเบิ่งคักๆ นี่ แบร์รี่ป่าเด้อค่ะพี่น้อง แดงๆ นี่บ่ทันได้สุกค่ะ ต้องรอให้มันดำๆ จั่งค่อยสิสุก ป่ารอบๆ เดี๋ยวมื้อลุนจูลี่สิพาขึ้นมาเก็บค่ะ รอให้มันสุกซะก่อนเนาะค่ะเนาะ แม่นหมดละค่ะพี่น้อง เป็นดงอยู่ ย่างเลาะไปเลาะมา มาพ้อดงอันบลูเบอร์รี่เฉยเลยเนาะพี่น้องเนาะ ดู บ่แม่นบลู ดูเบอร์รี่ เป็น เป็นป่าอยู่ค่ะ เป็นดง บ่แม่นเป็นป่า ลุยป่ากลับบัดนี้พี่น้อง ทางก็ฮกอยู่ดอกค่ะ ลมก็ยังวีวีอยู่ค่ะพี่น้อง ลมก็ได้เนาะค่ะเนาะ หม่นป่าบัดนี้ หม่นป่า ซั่นละเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ ขอบคุณทุกเม้น ทุกไลค์ ทุกซับสไครบ์เด้อค่ะพี่น้อง ไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ หาทางออกป่ากันพี่น้อง ป่าฮกกระดอกกระเดี้ย ความหม่นอยู่นี่แหละค่ะพี่น้องเนาะ ไปละค่ะ บ๊ายบาย หม่นป่าแล้วพี่น้อง หม่นป่าแล้ว ฮู้ เกือบบ่รอดเนาะพี่น้อง ไปละ บ๊ายบาย